রে বো। হাট মুদা। ইয়া মাবুদ, চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, ই অবস্থা কেনে বা? ই গেটআপ ধরিয়া বই রইছো কেনে বা? ও ভাই চাও। আমি এখন ফির অই গেছি রে বাবা। ফির অই গেছো নি? কি জাত ফির? লাল ফির অই গেছি রে বাবা। লাল ফির? কেনে ফিরা কি ই বেশ ধরার কারণ কিতা মানে? তোরা রুজি করে বেটা, ই বেশে তোরা রুজি করা যায়। চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, আছইন নি বালা? আগর চেয়ে মোটামুটি ভালা আছি রে বাবা। শুকরিয়া আল্লাহর দরবারে। মাশাআল্লাহ, কথা হানাইন হুনলে রে বা পেট ভরি যায়। চাচা, পাক্কা 2-3 দিন পরে দেখা অইলো বা, কিতা অবস্থা আপনার শরীলর? আল্লাহর রহমতে রে বাবা, শরীরে আরাম পাইছি। আল্লাহ, শুকরিয়া তোমার দরবারো। মাশাআল্লাহ, হায় হায় রে, কত সুন্দর কথাবার্তা, কত সুন্দর মুখর ভাষা, কত সুন্দর ব্যবহার, কিন্তু দুনিয়াত একজনর গেছে তাইন খারাপ। ওরে বাবা, তুই বড় সুন্দর কথা কইছ। অয়, অয়, ঠিক আছে। অখন কার গেছে খারাপ, আপনে একটু যদি কইতা। তোমার চাচি রে বো, আর কে? ও, যাই হোক, তে চাচায় বুঝতা পারছইন, ঠিক নায় নি? বেচারিরে তো কয় বছর অইছে আনছিলা? 2 বছর অই গেছে। 2 বছর অই গেছে। সুখ শান্তিতে কয়দিন ভাত খাইছইন? না রে বাবা, ই সুখ আমার কপালো নাই। হি? ই সুখ আমার কপালো নাই। আমি রে বাবা অসুস্থ, আইলে তোরে মনর কথা কইলাম এনে। না, মনর কথা তো আমি জানি বা, মাইনষে তো জানইন না। কিন্তু চাচা মানুষ খুব বালা। চাচার আচার ব্যবহার, কথাবার্তা খুবই সুন্দর। তুই বড় বালা মাইনষর ফুয়া রে। কেনে ভাই, হঠাৎ করি ইখান কও কেনে? তুই বালা নাইলে আমারে বালা কিলা কইলে বেটা? ও আচ্ছা, আচ্ছা, ও কথা নি, বুঝছি। চাচার অখন কিতা বা, অখন আয়, ইয়ো কিতা করাতে, অখন রুজি রোজগার কিলা কিতা করইন তে? কিলা সংসার চালাইরা? দিন আনি রে বাবা, দিন খাই। ও, দিন আনইন তো বুঝছি, দিন খাইন, মানে কিতা কাম করইন? চাবড়া যেতা পাই রে বাবা, তা কাম করে। ও, খুব পরিশ্রমী মানুষ, খুবই ভালো মানুষ চাচা। তে চাচা, আজকে আর সময়র লাগি পারিয়ার না বেশি মাতিতাম, ঠিক আছে নি? ভালা থাকইন যান, হ্যাঁ? ইয়া আল্লাহ, ই দুইজনে আইজ মনে অয়, ই দুইজন অইলা রুজর কামলা। আইজ কাম পাইছইন না, পয়সা কিলা জিরাইরা হুতি হুতি। আইজ কাম নাই নি রে বউ? কাম নাই নি বা? আছে বা। আইজ কামো গেলায় না? মালিক আইছে না বেটা এখনো। ও, মালিক আইছে না, এরলাগি বইয়া জিরাইরা। ই চাচা বেটা ঘুমো নি বা? হায় রে, কি জাত ঘুম বা এসব। কামো আইয়া যদি এমলা ঘুমাও রে বাবা, তে তো মালিকর বারোটা বাজাইলিবায়। হে? কানোর 4টা। 4টা বাজি যিবো নি? অয়। কানোর চিপাত কিতা বা, কিস বিড়ি নি? হায় রে বাবা। চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হায় রে, তুকাইতে তুকাইতে আস্তা দুনিয়াই তুকাইলিলাম আপনারে, তুকাইয়া পাইয়ার না। আছইন নি চাচা বালা? আছি রে বাবা বালা। শরীর রে বাবা বালা, আল্লাহ চালাই দে। দাওয়াত দিতাম বা, তুকাইয়া পাইয়ার না আস্তা দুনিয়াই। কি দাওয়াত রে বাবা? দাওয়াত? কই দাওয়াত? আমরার ঘরো দাওয়াত বা আপনার। কাইল বিয়ানে। কালকে সকালে বা দাওয়াত। ও চাচা। আচ্ছা, নি রে বাবা। কাইল সকালে বা, রাইত ফুয়াইলেও সকাল, বুঝছইন নি? কিতা রান্ধিবে রে বাবা, আগে কও। রান্ধা অইবো বা, হাঁসর মাংস, মুরগর মাংস, কিতা খাইবায় তুমি? লগে একটা কাঁচা মরিচ। তখন তুলমু রে বাবা, সকালে উঠ। সকাল অইবো নি বেটা, খানি নি শুরু করি দিতাম। লগে তিনটা কাঁচা মরিচ আমার লাগি রাখিস। বুঝছি না, চাচা, আবার কও। মরিচ। আবার কও কথা। কাঁচা মরিচ, নাগা মরিচ। রাখতাম নি? রাখতাম নি মানে কিতা? ইতা সরো মরো নি বেটো। বালা বালা খানি রাখিস রে বাবা। আমি নু বালা ছাড়া খাইতে পারি না। না বা, ইনশাআল্লাহ বালা বালা খানি থাকবো, বুঝছইন নি? আইন যান সকালে, আপনার লগে বন্ধুরেও আনিলাইন যান। বন্ধুরে জিগাও আইবো নি? আইও বা বন্ধু। আচ্ছা বা। আইও কি দাও, খাইতে পারে না আল্লাহ বেটা। খাইতে পারইন না, নায় নি? না। ওটা তো খাইলে তান পেট ভরি যায়। চাচা, মাংস, উরাতর মাংস খাইতে পারো নি বা? মাংস খাইতে পারো নি? কিলা খাইন তে? আমি তো দেখি সামনের দাঁত। কিলা, কোন সাইড দি কামড় মারি নেইন তে? গালটা তো সিফাত হলে হকলতাও শেষ। ও না, ঠিক আছে রে, ওইখান চাচার কথা সুন্দর, ই কথা ঠিক আছে। ও চাচা, আর কিতা করতে দোকান আনো কথা কইন না, আমি তো মাত তুকাই পাইয়ার না। কোনো মাত নাই যে বাবা, জাগি ভালা লাগে না। কাল বিকালে আইতে হবে, সুন্দর সুন্দর। কালকে বিকালে আইতাম নি? কোন বাবু নাই রে? না বা, কেনে? কেনে বা? হ্যাঁ? কেনে? তে চাচা ভালা থাকইন নে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।